บัดนี้คลิปนี้มาเบิ่งสารลายขัดบัดนี้ เฮาสิเอาทางใดออกนอก เฮามาเลือกเบิ่ง เฮามาเลือกเบิ่งว่าทางใดเฮาสิเอาออกทางด้านนอก มันสิงาม มันสิดี ข้างใดมันละเอียดดี มันงาม เฮาก็เอาออกด้านนอก เฮาเอาตัวนี้ เอาทางนี้เป็นด้านนอก เฮาสิเอาตัวนี้เป็นด้านนอก เฮาก็มาขวมตัวนี้ลง ทางใดก็ได้เนาะ มันคือกันอยู่ มันดีคือกันอยู่ เฮาก็มาสอด นี่ บัดนี้สารลายขัดเด้อบัดนี้ พาเบิ่งสารลายขัดนี่ ลายขัดสารบ่ยาก แต่ว่าวิธีเฮาสิเฮ็ดนี่ โอ้ ถืกน้ำรถเสียบบ่อยากเข้า ฟืด เฮาสีดน้ำเสร็จแล้วมันรถฟืด นี่ เฮาสอดให้มันติดกันไว้จังซี่นี่ ลายขัดนะ เฮาสอดให้มันติดกันไว้ บัดนี้เฮาก็มาจับบิด บิดให้มันทึบ ให้มันได้สากกับไม้ตอกที่เฮาสานไว้นะ ให้มันได้สากกัน เป็นมุมสากกัน เฮาก็ไม้ตอกเส้นหนึ่งมาแปะเส้นนี้นี่ แปะทับเส้นนี้ แปะปั๊บ ทับไปเลย บัดนี้ก็เส้นต่อไปเฮาก็มาแปะทางข้างนี้ไว้นี่ ข้างนี้เฮาก็มาแปะไว้นี่ ลักษณะนี้ มาสานเลย สานลายขัด จึ๊บ จึ๊บ นี่ อยู่ ด้านนี้เฮาก็มาสาน จึ๊บ นี่ นี่คือวิธีสานลายขัดข้างใน เพราะว่าตู้ติบข้าวเฮามันต้องเป็นสองชั้น นี่ มันสิบ่รู้เลยว่าเฮาอันนั้นน่ะ เพราะว่าเฮาเอาเส้นนี้ทับไว้แล้วดิ ทับเส้นที่เฮาสอด ก็สานวนไป เฮาสิสานทางใดก่อนก็ได้ สานวนไปก็ได้ หรือสานด้านใดด้านหนึ่งก่อนก็ได้ สานลายขัดไปเรื่อยๆ จึ๊บ นี่คือสานลายขัด ลายขัดมันสานบ่ยากดอกพี่น้อง ลายขัดก็สานขามหนึ่งลอดหนึ่งหั่นแหละ สานขามหนึ่งลอดหนึ่ง ขามหนึ่งลอดหนึ่งไปโลดลายขัด มันสำคัญแต่ตอนที่เฮาสิเริ่มสานเด้ จั่งใดมันค่อยสิติดกันนั่นแหละ เพราะว่าเฮาสานเนี่ยมันติดกันกับตาเหลียวไว้เด้ มันสิเป็นสองชั้น ติดกันกับตาเหลียวไว้เลย ไปจนกว่ามันสิพอ แบบนี้อีกเส้นหนึ่ง พอละ พอเฮาสานแล้วมันก็สิออกมาแบบนี้ ด้านนี้เฮาสิเอาไว้ทางนอก ด้านนี้เฮาเอาเข้าทางในกระติบข้าว สานแล้วมันก็สิเป็นสองชั้น เรียบร้อย เอา คลิปนี้เป็นการสานลายขัด เอาให้เบิ่งต่อเนื่องจากคลิปที่แล้ว คลิปที่แล้วเป็นสานตะแหลวห่อ คลิปที่สองเป็นสานลายขัด เฮ็ดจั่งใดค่อยเป็นสองชั้น ให้มันติดกันสองชั้น บ่ให้มันออกจากกัน ก็เฮ็ดให้พี่น้องเบิ่ง สำหรับคลิปนี้ก็ขอจบไปเพียงแค่นี้ คลิปต่อไปสิเป็นตอนใดก็ติดตามต่อไป สำหรับคลิปนี้ก็สวัสดีครับ